하겠습니다. 아우 진짜 제가 누군지는 모르겠지만 진짜 엄청 독하게 생겼네. 네. 자, 배 띄우러 한번 가보겠습니다. 자. 열심히 뛰었네. 제발 내일만큼은 비가 안 왔으면 하는 소망이네. 왜냐면은 이제 어제부터 오늘부터 이제 서서히 물이 오르거든. 근데 물이 오르다 보면은 어느덧 이 주변에 있는 단풍도 이쁘게 물이 들 거 아니야. 예? 그죠? 입맛에 맞았어요? 근데 일주일에 하루는 휴무를 해야지 사람 죽어. 괜찮아. 한 달은 휴무 하루도 없어. 아니면 내가 쉴 때니까 내가 쉬는 날에는 우리 노아지님이 내 의상 빌려줄게. 이거 하시오. 우리 노아지님은 하도 우리 잘 많이 부셔갖고 다
다 더 잘하실 거야. 응? 팔 수 있는데 여슴 팔 수가 있어요? 야, 그래도 예, 참 엊그제까지만 해도 더워가지고 올 여름에 왜 이렇게 징그럽게 더웠어, 그죠? 근데 또 여름을 또 다 이제 천천히 이게 피해다 가다 보니까 또 추운 날이 또 오네. 예, 벌써 이렇게 앞에 또 난로가 있고, 그죠? 이 난로가 따뜻한 만큼 여러분들 마음도 다 따뜻했으면 좋겠습니다. 자, 그러면은, 저기, 요번엔 누가 나올 거예요? 나 들어가면은? 우리 부단장님 나오실 거예요? 네, 그러면은, 나 들어가기 전에 우리 노아주님 뭐 나올까? 나 사실은 2시간 80분 했어. 너 잘났다. 그런 다음에 그냥 잘 자랐지. 그냥. 너 잘났다. 자, 옷을 한 얘기입니다. 이렇게 또 그대로 또 믿으시면 안 됩니다. 자, 그러면 한번 가볼까요? 네, 가봅시다. 자, 그게 부부라서 괜찮아, 그죠? 불륜당에 부부인데 그것도 그죠? 대한민국에서 다 인정하는, 전 세계가 인정하는 뭐 정식 부부인데 뭐. 그럼요. 자, 가볼게요. 오늘 또 더티하게 하라 그러네. 내가 오늘 자빠지네, 언제. 그네. 자, 한번 가보겠습니다. 차렷 경리. 신랑 신부 맞절. 더 더티하게. 박수 한번 쳐. 얼마 쪽팔리겠어. 난 좀 안 팔려. 밤에 가서 좀 하자. 근데 참고로 다음에 이 소리 안 나옵니다. 네. 봄삼이 기도하다 나서 장가를 가그래요. 사랑한 날 첫날 밤을 알고도 울었그래요. 봄삼이 마음이 풍경이뿐이래요. 겉으로는 나는 엉덩이는 상관없는데 이거 무대가 우리 거거든.
물에 부셨을까 나 그거 제가 밤 이렇게 있네. 합니다. 잠잘 때 아. 이렇게 잡니다. 감사합니다. 한번 하고부터 할까 그러면요? 한 번 더 할까요? 한 번 더 할까? 한 번 더 할까요? 한번 더 그래 할까요? 한 번 더. 한번 더 합시다. 그러면 무슨 노래를 한번 할까요? 네? 토막쟁이 그거는 재미가 없어. 그래요 다 당신이 후회곡은 당신이 좋아야 당신이 좋아 그래요 그래요. 당신이 한번 더 좋아 합시다. 여기 키가 어떻게 되죠? 키가요? 네. 저 165예요. 난 1m 82 눈근육 사이즈 1.2, 만큼 안 되는데. 1.0 네, 만큼만. 발 사이즈 205mm 자, 그러면 몸무게는 비밀 요즘에 저는- 많이 처먹어가지고 저는 몸무게 알아요. 여기는 39kg. 외모는 꼭 저는 89kg. 이야, 차이 많이 나죠? 잘한다 인간아 사실 제가 75kg대를 항상 유지했는데 코로나 또 2년 동안 매 그 먹방 한다고 했잖아요. 계속 뭐 또만 불어나가지고 이제 좀 빼야 돼요. 한 80kg는 떨어져야 되는데 90kg 다 돼가려고 하네. 괜히 먹방 하자 그래가지고 나가지 지금 살쪘잖아 근데 죽겠어요 그냥 예? 아 그래요? 아니 동상이님은 마루만 매력이 없어요. 아 그래요? 맞아 그럼 저기 우리 저기 여울님 저 좀 데려다 쓰세요. 네. 아니 어? 근데 나 한 가지 물어볼게 먹는 데 갖다 쓰라고 말이지. 살이 찌니까 여기도 찌대? 아니 진짜요. 살이 찌니까 가끔씩 내가 확인하는데 봉삼이 여기도 엄청 커졌어. 야야야 그러지 말아요. 19금 이거. 미안해. 여기도 거짓말다 여기도 에? 여기도 변태. 살찌는 줄 알아요? 에? 여자가 살이 찌면 어디도 살이 찌는지 모르지. 이거 아니에요 이거? 어머 안해 유경이. 응. 여자가 살찌면 가슴도 큰다. 맞아. 그건 그래. 그리고 또 가끔씩 봉삼이가 만져주거든. 그땐 더 커진다. 우리 사장님 쳐다보고 계시잖아. 우리 감독님 감독님 있다. 네, 편지 좀 해주세요 감독님. 자 갑시다. 네, 갑시다. 좀 이따 템포는 이상하게 145. 차렷. 경례. 술. 그대는 내 사랑. 이 세상에 무엇도 제게 아니
우리 오늘 왜 그래? 오늘 왜 그래? 오늘 내가 저기 자빠져 있을까 아니면 내가 엎어져 있을까? 엎어지네? 나 이제 들어갈게. 가서 쉬세요. 다시. 응? 네, 그래요. 지금까지 네. 저희와 함께 시간을 해주셔서 감사하고 더불어 저희 또 두 부부 여러분들이 아낌없는 사랑을 주셔서 다시 한번 감사드립니다. 고맙습니다. 고맙습니다. 감사합니다. 네, 감사합니다. 고생했습니다. 박수 한번 크게 좀 주세요. 네, 고생했습니다. 참 사람 있잖아요. 직업이라는 게